แรง ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน สาระข่าวสารงานบุญ และสาระธรรมข้อกึ๊ดเรื่องราวต่างๆ โดยตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาแห่งชาติและสังคม วันนี้เป๋นโจคดีของญาติโยม ได้ลิงก์สัญญาณสองคลื่น อันมีคลื่น FM 96 เมกะเฮิรตซ์ จากห้องส่งสถานีวิทยุวัดยางกวง ในความอุปถัมภ์ของมูลนิธิพระครูบายางกวงสามัคคีการกุศล โดยต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ หรือครูบาเจ้ายางกวง อุปถัมภ์สถานี ถ่ายทอดในระบบ 96 เมกะเฮิรตซ์ และในวันนี้ได้รับแจ้งจากต้านเจ้าผู้อำนวยก๋านสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ในเมตต๋าบารมีของต้านเจ้าจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานี ก็ได้ลิงก์สัญญาณตั้งแต่เมื่อ 5 โมง ก็พอดีต้องรอเวลาของตางคลื่น 96 ก็เลยเปิดแห่ประยุกต์ปื๊นเมืองหื้อได้ฟัง วันนี้ก็เลยสลับเวลาโดย 104 ได้ฟังเต๋มๆ ม่วนๆ ดนตรีปื๊นเมือง แห่คลายเครียดคลายเหงากั๋นเนาะ ก็ต้องขอน้อมต้อนฮับญาติโยมทั้งสองคลื่นเนาะ ทั้งคลื่น FM 96 เมกะเฮิรตซ์ และคลื่น FM 104.50 เมกะเฮิรตซ์ ในส่วนของคลื่น 104 ก็ต้านเจ้าจะถวายเวลาหื้อไปจ๋นเถิง 6 โมง แต่ลองดูก่อนเนาะ ถ้าตุ๊ลุงบ่ติดงานก็จะอยู่ตางคลื่น 104 ไปเถิง 6 โมง ส่วนคลื่น 96 เฮาก็ตึก 5 โมงเกิ่ง เพราะจะต้องไปไหว้พระนบธรรม ทำวัตรสวดมนต์ ร่วมกับตางวัดพระธาตุเจ้าดอยสุเทพเป๋นลำดับไป ก็ปะกั๋นวันนี้อากาศยามค่ำยามแลงก็ฮู้สึกจะอบอ้าว ภาคก๋างวันก็จะฮ้อน แต่ว่าก็มีหลายพื้นตี้ตี้อึมครึม อึมครึม มืดคลึคึ มืดคล้ายๆ อย่างฝนจะตก บางเตื้อก็ลมโชยมาโซ่โซ่ หายไปเหียก็มี ก็เปิ้นก็พยากรณ์ว่าอาจจะมีพายุฝนบางท้องที่ บ่ใจ้ว่าทั่วไปนะ มันก็จะตกแล้วแต่หย่อมความกดอากาศตี้ไหนปะทะกั๋นดี มันก็จะเกิดเป๋นน้ำฟ้าน้ำฝน แต่จะใดก็ต๋าม ในช่วงนี้โรคระบาดภาวะโควิด เตื๋อนกั๋นตึงเจ๊ากู้ค่ำเนาะ ครูบาอาจ๋ารย์ก็เตื๋อนกั๋นมา บอกกั๋นมา ก็ด้วยความเป๋นห่วง ดูแลสุขภาพกั๋นไปเนาะ บ่ต้องไปเครียดไปหยังมันเน่อ มันเป๋นได้มันก็จะผ่านไป ตางช่วงนี้ตางราชก๋านบ้านเมืองเปิ้นก็หาวิธีตี้จะหยุด ตี้จะยับยั้ง ตี้จะก๋ำจัดหื้อมันหมดไป เปื้อตี้เฮาเจ้าข้าตังหลายจะได้กลับมามีชีวิตอันสดใส จะได้ประกอบอาชีพก๋านงานกั๋นต๋ามปกติและดีขึ้นกว่าเดิม แต่ในช่วงนี้ก็ขอหื้อป้อออกแม่ออกศรัทธาอดกั๋นเนาะ มีอันใดก็ทำกั๋นไป กิ๋นกั๋นไป แต่ก็ต้องดูแลสุขภาพโดยเฉพาะ ก๋านอู้ก๋านจ๋า ก๋านอยู่ร่วมกั๋นหลาย จากตี้เฮาค่ำมาได้มาอู้มาจ๋า หรือว่าเลิกก๋านเลิกงาน พักก๋านพักงานก็ได้นั่งอู้นั่งฟู่นั่งจ๋า บางเตื้อก็ออกไปกิ๋นข้าวนอกบ้าน ปาครอบครัวไปกิ๋นข้าวต๋ามร้านอาหงอาหาร แต่ในบัดนี้ก็ต้องงด ต้องละ ต้องเว้น เปิ้นฮ้องว่าหยังก่อ เมื่อก่อนนั้น รวมกั๋นเราอยู่ แยกหมู่เราตาย แต่ปัจจุบันนี้รวมกั๋นเราตาย แยกหมู่อยู่สบาย เนี่ย มันปิ้นไปแล้วนะ ก็ด้วยความเป๋นห่วงเน่อ วันนี้ก็ขอนำเอาข่าวสาร รายก๋าน ข้อเปิ้นฮ้องว่า เรื่องราวต๋ำนานหยังมาอู้กับป้อออกแม่ออกศรัทธาเนาะ เพราะว่ารายก๋านตุ๊ลุง หลังจากตี้เฮาเปลี่ยนจากนานาสาระ ในช่วงก่อนเวลาเฮามี 1 ชั่วโมง ก็เฮาเปลี่ยนเวลามาเหลือเวลาประมาณ 20 กว่านาที ก็เลยเปลี่ยนเป๋นรายก๋านข่าวสารงานบุญ แต่ว่าช่วงนี้ข่าวสารงานบุญบ่มี แต่ละวัดแต่ละวาแต่ละตี้ ก็ต้องปฏิบัติต๋ามกฎระเบียบของตางราชก๋าน และประกาศของตางคณะสงฆ์ งานกุศลงานบุญต่างๆ ก็เลยต้องงดต้องเว้นไป โอ้ ขอกราบขอบพระคุณเนาะ ฮับแจ้งจากต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ บอกว่า ตางสถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ก็ลิงก์สัญญาณตวยยามค่ำยามแลงวันนี้ ก็นับว่าเป๋นโชคดีของญาติโยมเนาะ ได้ฟังกั๋นหลายช่อง ตึงคลื่น 96 ตึงคลื่น FM 104.50 ตึงคลื่น FM 97.5 ของ CM77 วันนี้เมตตาถวายเวลาหื้อกับตุ๊ลุงในวัง ก็ขออนุโมทนาเนาะ ต้าน ผอ.ต้อม นี่ก็อยู่ตวยกั๋นมาหลายสิบ เป๋น 10 กว่าปี๋ละ ก็ลิงก์สัญญาณจากตาง 104 มาตวย ก็ขอขอบคุณตวยเนาะ วันนี้ญาติโยมตังหลาย ก็จะขอนำเอาเรื่องราวของก๋านปู๋จาเสาอินทขิล หรือก๋านเข้าอินทขิล ใส่ขันดอกอินทขิล ซึ่งเริ่มวันนี้เปิ้นมีก๋านบวงสรวง ปู๋จาเตปาอาฮักษ์ต่างๆ ตี้เสาอินทขิลตี้วัดเจดีย์หลวง ถ้าเป๋นภาวะปกติ บ้านเมืองอยู่ในภาวะปกติ ก็จะเริ่มวันพูก เริ่มเข้าวันพูก เดือน 8 เข้า เดือน 9 ออก ทีแรกเปิ้นก็ประกาศจัดดี ตางวัดเจดีย์หลวง ตางเทศบาลนคร แล้วก็หน่วยงานองค์กรต่างๆ เปิ้นก็เตรียมพร้อม แต่ว่าเจ้าป้อโควิดมา ก็เลยต้องวิดจวดยุติยกกั๋นไป แต่ว่างานประกอบพิธีกรรมต่างๆ นั้นมีเหมือนเดิม แต่งดเว้น ยกเว้น เปิ้นบ่หื้อบุคคลภายนอก ศรัทธาญาติโยมเข้า เพราะอยู่ในช่วงของโรคระบาด แต่พิธีสงฆ์ พิธีกรรมต่างๆ มีนิมนต์พระเจ้าพระสงฆ์ไปเจริญพระพุทธมนต์เป๋นประจ๋ำ ตึงวัน ตึงวัน วันละเก้ารูป เก้ารูป เก้ารูป จ๋นครบ 108 รูป สลับสับเปลี่ยนกั๋นไป วันนี้ต๋ามตี้ทราบข่าวเปิ้นมีก๋านบวงสรวง ปู๋จาเตปาอาฮักษ์ต่างๆ เปื้อเริ่มเข้าอินทขิล วันพูกนี้ก็จะเป๋นวันเริ่ม เดือน 8 แฮม 13 ค่ำ ต๋ามตี้ปฏิบัติกั๋น แล้วก็จะไปออกเดือน 9 ดังนั้นตุ๊ลุงก็เลยนำเอาเรื่องของก๋านปู๋จาอินทขิล หรือว่าปู๋จาเสาอินทขิล พิธีกรรมต่างๆ ก็จะได้นำมาอู้มาเอยมาจ๋า หื้อกับอี่ป้ออี่แม่ ป้อออกแม่ออก ศรัทธานาบุญ ลูกหลานตันเต้า เยาวชนตังหลาย ได้ทราบได้ฮู้กั๋นแถมครั้งนึ่ง ปี๋ไหนเฮาก็มาอู้มาจ๋ากั๋นครั้งนึ่ง บางท่านก็อาจจะฮู้แล้ว บางท่านก็อาจจะยังบ่ฮู้บ่ทราบเตื้อ ก็ตี้ฮู้แล้วก็ฟังซ้ำ ก็จะได้จดจ๋ำ อันตี้บ่ฮู้ก็จะได้ฮู้เนาะ ญาติโยมต้านตังหลาย พิธีปู๋จาเสาอินทขิล หรือเสาหลักเมือง ซึ่งจาวล้านนาเจียงใหม่เฮาเจื้อว่าเป๋นเสาหลักตี้สร้างความมั่นคง ตี้ทำหื้อก๋าน หื้อบ้านเมืองอยู่ดีมีสุข ขอสุมาเนาะ หื้อคนล้านนาเจียงใหม่เฮาอยู่เย็นเป๋นสุขกั๋น อินทขิล หรือฮ้องว่าเสาหลักเมืองเจียงใหม่ จาวเจียงใหม่เฮาจะฮู้กั๋นดีว่า กู้กู้ปี๋ เปิ้นจะมีพิธีสักการะปู๋จาเสาอินทขิล เปื้อเป๋นก๋านสร้างขวัญและก๋ำลังใจ๋เป๋นสิริมงคลหื้อแก่จีวิต หื้อบังเกิดแก่จาวบ้านจาวเมือง ตลอดจ๋นผู้ตี้ทำก๋านเกี่ยวกับ เกษตรกร เกษตรกรรม โดยก๋านเพาะปลูก โดยงานดังกล่าว เปิ้นจะมีก๋านอัญเจิญพระเจ้าฝนแสนห่า เซิ่งพระเจ้าฝนแสนห่านี้ประดิษฐานอยู่ตี้วัดจ๋างแต้ม อันเป๋นพระพุทธรูปตี้บันดาลหื้อฝนตก เปิ้นจะตั้งขบวนแห่อังคาสอาราธนา แล้วก็จะมีก๋านสวดคาถาอินทขีฬ เซิ่งตุ๊เจ้าพระสงฆ์ตี้เปิ้นนิมนต์มาเปิ้นก็จะสวด ตลอดจ๋นสวดคาถาขอฝน สวดคาถาต่างๆ พุทธมนต์ต่างๆ เปื้อหื้อบังเกิดความเป๋นสิริมงคล ร่มเย็นเป๋นสุข กับบ้านกับจอง กับไพร่ฟ้าประชาราษฎร์ จาวเจียงใหม่ หรือว่าจาวล้านนาเฮาก็จะทำพิธีปู๋จาอินทขีฬ ในช่วงป๋ายเดือนแปดต่อเดือนเก้า หรือระหว่างเดือนพฤษภาไปเถิงเดือนมิถุนา โดยเริ่มในวัน เดือนแปด ตี้เปิ้นฮ้องว่าวันเข้าอินทขีฬ ก๋านเข้าอินทขีฬจะมีไปจ๋นกว่าเถิงวันเดือนเก้า เซิ่งเป๋นวันออกอินทขีฬ ตี้เปิ้นว่าเดือนแปดเข้า เดือนเก้าออก ดังนั้นวันนี้ก็จะขอนำเอาต๋ำนานอินทขีฬมาเล่าปอคร่าวๆ ต๋ามหนังสือปักกะตืนตี้เปิ้นได้ลิขิตแต่งแต้มเน่อ ตุ๊ลุงก็จะนำมาอู้มาจ๋าหื้อสาธุชนญาติโยมตังหลายได้ฮับฟัง ถ้าบ่ตันจบวันนี้ เฮาก็จะต่อกั๋นในวันพูกเนาะ ญาติโยมต้านตังหลาย ต๋ำนานอินทขีฬ หรือต๋ำนานสุวรรณคำแดง ตี้ต้านอาจ๋ารย์ครูบาหมื่น วุฒิญาโณ หรือว่าต้านพระมหาหมื่น วุฒิญาโณ วัดหอธรรม เปิ้นได้เล่าได้เขียนความเป๋นมาของเสาอินทขีฬไว้ว่า บริเวณตี้ตั้งเมืองเจียงใหม่ ศูนย์ก๋างของอาณาจักรล้านนานั้น เป๋นตี้ตั้งบ้านเมืองของจาวลัวะ ในเมืองนี้มีผีมาหลอกมาหลอน ทำหื้อจาวบ้านจาวเมืองเดือดฮ้อน บ่เป๋นอันเซาะว่าหากิ๋น อดอยากยากจ๋น พระอินทร์ก็จึงได้ประทานความจ้วยเหลือ บันดาลบ่อเงิน บ่อทอง และบ่อแก้วมาไว้ในเมือง หื้อเศรษฐีลัวะเก้าตระกูล แบ่งกั๋นผ่อดูแลบ่อตึงสามบ่อ บ่อละสามตระกูล บ่อละสามตระกูล โดยจาวลัวะตี้ปกปักฮักษานั้นก็จะต้องถือศีล ฮักษากำสัตย์ ซื่อสัตย์สุจริต เมื่อจาวลัวะอธิษฐานสิ่งใดก็จะได้สิ่งนั้นดั่งใจ๋สมปรารถนา ซึ่งจาวลัวะก็ปฏิบัติต๋ามเป๋นอย่างดี บรรดาจาวลัวะตังหลายต่างก็มีความสุขบานหวั่นใจ๋ บ้านจองหอเฮือนบ้านเมืองก็อุดมสมบูรณ์ ข่าวสารความสุข ความอุดมสมบูรณ์ของเวียงนพบุรี ซึ่งเป๋นตระกูลของจาวลัวะ ก็เลื่องลือไปไก๋ แล้วก็ได้จักนำหื้อเมืองอื่นยกทัพมาขอแบ่งปั๋น จาวลัวะก็ตกใจ๋ ก็ไปขอหื้อป้อฤๅษีนำความไปกราบทูลพระอินทร์ พระอินทร์ก็จึงหื้อกุมภัณฑ์หรือยักษ์สองต๋น ขุดอินทขีฬ หรือว่าเสาตะปู๋พระอินทร์ เอาใส่สะแหลกเหล็ก แล้วก็หาบไปฝังไว้ก๋างเวียงนพบุรี เสาอินทขีฬมีฤทธิ์เป๋นอย่างยิ่ง ดลบันดาลหื้อข้าศึกตี้มากลายร่างเป๋นป้อก๊า ป้อก๊าเหล่านั้นต่างก็ตั้งใจ๋มาขอสมบัติจากบ่อตึงสาม จาวลัวะก็แนะนำหื้อป้อก๊าถือศีลกิ๋นเจ ฮักษาศีล ฮักษาความสัตย์กำสัตย์ บ่ได้หื้อละโมบโลภนัก เมื่อขอสิ่งใดก็จะได้สิ่งนั้น ป้อก๊าบางคนก็ทำต๋าม บางคนก็บ่ทำต๋าม บางคนก็เกิดความขี้โลภละโมบโลภมาก ทำหื้อกุมภัณฑ์สองต๋นตี้เฝ้าเสาอินทขีฬนั้นโขด ก็ปากั๋นหามเสาอินทขีลปิ๊กขึ้นไปสู่บนสรวงสวรรค์จั๊นฟ้า ตลอดจ๋นบ่อเงิน บ่อทอง บ่อแก้วก็เสื่อมลง ก็มีจาวละผู้เฒ่าคนนึ่ง ไปปู๋จาเสาอินทขีลอยู่เสมอๆ เมื่อทราบมาฮู้ว่ายักษ์ตึงสองนำเอาเสาอินทขีลปิ๊กกลับขึ้นไปบนสวรรค์ไปแล้ว ก็เกิดความเสียใจ๋เป๋นอย่างยิ่ง ก็จึงถือบวช นุ่งขาวห่มขาว บำเพ็ญศีลภาวนา ใต้ต้นยาง ต้นไม้ยางน่ะ เป๋นเวลาเมินเถิง 3 ปี๋ ก็มีพระเถระรูปนึ่ง เปิ้นมาต๋ำนายตวยว่า ต่อไปนี้ ต่อไปหน้าเนี่ย บ้านเมืองจะเถิงก๋าลวิบัติ จาวละก็เกิดความกั๋ว จึงปากั๋นขอร้องหื้อพระเถระรูปนั้นจ้วยเหลือ พระเถระก็บอกว่า หื้อจาวละรวมกั๋นหล่ออ่างขาง หรือกระทะขนาดใหญ่ แล้วใส่ฮูปปั้นต่างๆ อย่างละนึ่งกู้ ปั้นฮูปคน ฮูปป้อจาย ฮูปแม่ญิง หื้อครบ 101 ภาษา 101 เจ็ดภาษาเนี่ย ใส่ในกระทะใหญ่ เอาลงฝังในหลุม แล้วก็ทำเสาอินทขีลไว้ตังบน ทำพิธีสักการะปู๋จา ก็จะทำหื้อบ้านเมืองป๊นภัยพิบัติ ก๋านทำพิธีบวงสรวงสักการะจึงก๋ายเป๋นประเพณีสืบต่อมาจ๋นเถิงปัจจุบัน ญาติโยมป้อออกแม่ออกตังหลาย เสาอินทขีล เดิมมีเสาอินทขีลประดิษฐานอยู่ตี้วัดสะดือเมือง หรือตี้วัดอินทขีลปัจจุบันเนี่ย ซึ่งตั้งอยู่ตี้ก๋างเวียงเจียงใหม่ ปัจจุบันนี้ก็คือตี้บริเวณหอประชุมหรือตี้วัดอินทขีลตี้ก่อนร้าง เดี๋ยวเปิ้นยกขึ้นมาเป๋นวัด ตั้งข้างๆ ศาลากลางจังหวัดหลังเก่า ในต๋ำนานเปิ้นก็กล่าวว่าเสาอินทขีลเดิมนั้น หล่อด้วยโลหะ จ๋นกระทั่งสมัยพระเจ้ากวิละ ราวเมื่อปี๋พุทธศักราช 2343 เปิ้นได้ย้ายเสาอินทขีล ได้ย้ายเสาอินทขีลไปไว้ตี้วัดเจดีย์หลวง โดยบูรณะปฏิสังขรณ์ขึ้นใหม่เป๋นเสาปูน และก็ทำพิธีบวงสรวงเป๋นประเพณีสืบต่อกั๋นมา ปัจจุบันนี้เสาอินทขีลอยู่ในวิหาร เป๋นเสาฮูปปั้นติดกระจกสี บนเสานั้นก็เป๋นบุษบก ประดิษฐานพระพุทธรูปปางลำพึง เสาอินทขีลนี้มีความสูงเมตร 30 เซนติเมตร วัดรอบได้ 67 เมตร แต้นสูง 97 เซน วัดโดยรอบได้ 3 เมตร 40 ตั้งอยู่ตี้วัดเจดีย์หลวง ต้านตังหลาย ประเพณีอินทขีล ในสมัยเจ้าผู้ครองนครกับปัจจุบันนี้จะแตกต่างกั๋น ในอดีตกาล เจ้าผู้ครองเปิ้นจะเริ่มพิธีโดยก๋านเซ่นสังเวยเทพพยดาอาฮักษ์ ผีบ้านผีเมือง ปู๋จากุมภัณฑ์ พร้อมกับเจิญผีเจ้านายมาเข้าทรงโลงเจ้า เปื้อถามความเป๋นไปเป๋นมาของบ้านเมืองว่าจะดีจะฮ้ายจะใด ฟ้าฝนจะอุดมสมบูรณ์ก่อ ถ้าหากคนทรงต๋ำนายว่าบ้านเมืองจะจะต๋าบ่ดี ก็จะทำพิธีสืบจะต๋าเมือง เปื้อแก้ไขปัดเป่าหื้อเบาบางลง นอกจากนี้ยังมีก๋านซอ ก๋านฟ้อนดาบ เป๋นเครื่องสักการะถวายแด่ดวงวิญญาณของบรรพบุรุษ พิธีกรรมนี้ทำสืบต่อกั๋นมาเถิงสมัยสงครามโลกครั้งตี้สอง ก็ได้หยุดไป ปัจจุบันนี้ตางวัดเจดีย์หลวง ตางเทศบาลนครเชียงใหม่ หน่วยงานตี้เกี่ยวข้อง ตางพุทธศาสนิกชนเฮา ก็ได้ดำเนินก๋านสืบทอดประเพณีอินทขีล โดยมีพิธีตางพระพุทธศาสนาเข้ามาผสมผสานในวันแรกของก๋านเข้าอินทขีล แล้วก็มีก๋านแห่พระเจ้าฝนแสนห่า แห่พระพุทธรูปคันธาวรราช คันธรราษฎร์รอบเมือง เปื้อหื้อจาวบ้านจาวเมืองได้สรงน้ำใส่ขันดอก เปื้อความเป๋นสิริมงคลกับจีวิต ส่วนภายในวิหารอินทขิล เปิ้นก็จะมีพระเจ้าพระสงฆ์วันละเก้ารูป เก้ารูป ทำพิธีเจริญพระพุทธมนต์ ปู๋จาเสาอินทขิล ซึ่งฝังอยู่ใต้ดินภายใต้บุษบก ตี้ประดิษฐานองค์พระพุทธรูป เมื่อเสร็จพิธีก็จะมีมหรสพสมโภชตลอดมา อันนี้เป๋นพิธีกรรมต่างๆ ตี้ได้กระตำป้ำเป็งมา โดยเฉพาะแล้วในเสาอินทขิล เปิ้นก็บ่หื้อแม่ญิงได้เข้า เพราะเป๋นเสาหลักบ้านหลักเมือง เป๋นของกู้บ้านกู้เมือง เป๋นตี้เคารพสักการะ แต่ว่าก็อยู่ตังนอกตังหยังไหว้ได้ เป๋นสิ่งตี้รวมวิญญาณของจาวบ้านจาวเมือง ของบรรพบุรุษในอดีต เป๋นปูชนียสถานตี้สำคัญของเมืองเจียงใหม่ อันนี้ก็เกี่ยวกับเรื่องของก๋านประกอบพิธี ก็ 2 ปี๋มานี้ละ ตี้เฮาบ่ได้ทำพิธีกั๋นอย่างเต็มแบบ เปิ้นจะมีแห่ มีฟ้อน มีซอ มีหยัง โอ้ ม่วน จาวบ้านจาวเมือง บ่ใจ้ก้าเจียงใหม่เฮา หลายบ้านหลายจอง แม้แต่ต่างชาติ เปิ้นก็จะมาไหว้มาสา แต่ในช่วงโควิดมานี้ ประเพณีต่างๆ เฮาก็ได้หยุดไปก่อน พักไปก่อน แต่ว่าพิธีกรรมต่างๆ ก๋านไหว้ ก๋านบวงสรวงปู๋จาเตปาฮักยังมีอยู่ เพราะฉะนั้นวันนี้ต๋อนตี้ผ่านมาเปิ้นมีพิธีต๋อนบ่ายๆ มาเนี่ย พิธีบวงสรวง แล้วก็พระเจ้าพระสงฆ์ก็จะได้เข้าตี้เจริญพุทธมนต์เป๋นประจ๋ำไปจ๋นกระทั่งเถิงวันออกอินทขิลเน่อ วันนี้ตางรายก๋านก็เลยนำมาอู้มาจ๋ามาเล่าหื้อสาธุชนญาติโยมเจ้าข้าตังหลายได้ฮับฟังกั๋น ปอคร่าวๆ เน่อ ยังบ่ใจ้ละเอียดยิบนะ อันนี้ต๋ามตำราต๋ามปกติตี้เปิ้นพิมพ์ไว้ ตุ๊ลุงก็หันว่า เออ วันนี้เป๋นประเพณีสำคัญของล้านนาเฮา เปื้อความเป๋นสิริมงคล ขจัดปัดเป่าโรคภัยไข้เจ็บ โรคห่า โรคห่า พยาธิโรคาต่างๆ ก็จะได้หมดไป ก็นำมาเล่าหื้อต้านตังหลายเน่อ ก็หวังว่าคงจะเป๋นสาระประโยชนะบ่นักก็น้อย เวลาก็โวยเนาะ ขลับปั๊บแป๊บผ่านไปละ เหลือเวลาแหม 4-5 นาทีจะหมดเวลาละ ก็บ่ฮู้ว่าตาง 96 เปิ้นมีทดเวลาก่อ หรือว่าจะใดยังบ่ได้สอบถาม แต่ตาง 104 จะลิงก์ไปจ๋นเถิง 6 โมง ตุ๊ลุงก็จะว่าไปเนาะ ก็ปอหอมปากหอมคอ ต๋อนนี้ไปก็จะได้อู้จ๋าตั๊กตายหน้าไมค์ เช็คสัญญาณจากญาติโยมว่าฟังแล้วเป๋นจาใดพ่อง บรรยากาศอย่างนี้ ป้อง่อม แม่ง่อม ยันตะวาก็เปิดเพลงอี่ป้อง่อม อี่แม่ง่อมหื้อฟังกำเนาะ วันนี้ก็ใผฟังจากตี้ไหนตางใดพ่อง ก่อนตี้จะได้เปิดหน้าไมค์วันนี้ ขออนุโมทนา ขอบพระคุณ ขอบคุณกับมหาอุบาสกอุบาสิกา คือป้อเลี้ยงส่ง แม่เลี้ยงนาง สุสิงห์คำ หรือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำเน่อ วันนี้ได้นำเอาเครื่องอุปโภคบริโภค เครื่องทำสำรับกับข้าวมาถวาย เพราะว่าช่วงนี้โควิดบิณฑบาตก็บ่ได้ ญาติโยมก็บ่ได้ค่อยได้มา ต่างคนต่างอยู่บ้าน ตุ๊เจ้าพระเณรก็ต้องทำเอง วันนี้ตางคุณโยมธนวัฒน์ โยมทัศน์พิชาได้นำเอาผักกาด กะหล่ำ บ่าเขือ ไอ้หยังอะ ไอ้มะละ ไข่ ทุเรียน โห สะปะ ข้าวสารแถมนึ่งกระสอบ เอามาถวาย ก็จะได้เอาทำสำรับกับข้าว ถวายเพล ถวายเจ๊า พระเจ้าพระสงฆ์ ซึ่งก็อยู่กั๋นสี่ห้ารูป ตี้มันนั้นก็นัก ก็วันนี้แบ่งหื้อโยมตัว แบ่งหื้อวัดเหนือวัดใต้ตวย อันมีวัดดอนจัยก็แบ่งไป วัดต้นงิ้วแบ่งไป เพราะว่ามันจะฉันบ่ตันบ่หมด เปิ้นเอามากั๋นนักปอควร ก็ขอขอบคุณตวยเน่อ บ่เต้าแต่นั้น วันนี้ต้านเจ้าซึ่งป้อเลี้ยงส่งแม่เลี้ยงนาง ซึ่งเป๋นเจ้าภาพเก๊านำร่องปฐมฤกษ์ในก๋านบูรณะปฏิสังขรณ์องค์พระบรมธาตุเจ้าเจดีย์ของวัด ก็ได้มาเยี่ยมเป๋นก๋ำลังใจ๋หื้อศาลาของจ้าง ตี้มาปิดทองพระเจ้าหลวงป้อตันใจ๋ตวย ก็จะได้มีความประสงค์จะปิดทองจั่งโก๋ หุ้มทองจั่งโก๋ ยอดระฆังคว่ำและปรียอดของพระธาตุเจดีย์ของวัด เปื้อหื้อบังเกิดเตจะฤทธี สง่าราศีสวยสดงดงามเป๋นตี้กราบไหว้ ซึ่งจะใจ๊งบประมาณแถมประมาณ 200,000 กว่าบาท ต๋อนนี้ก็มีมาพ่องตี้ญาติโยมฮอมมา ตี้เหลือโยมเปิ้นก็จะจ้วยอนุเคราะห์ประมาณสักแสนสองแสน ก็ต้องขออนุโมทนาเน่อ กับโยมธนวัฒน์ โยมทัศน์พิชา หลายสิ่งหลายอย่าง เอ่ยอันใดเปิ้นก็ร่วมฮับ เป๋นเก๊าเป๋นกั๋นหื้อ ก็ต้องอนุโมทนาขอบุญฮักษาเน่อ แล้วก็ส่งบุญกุศลหื้อโยมป้ออุ๊ย แม่อุ๊ย ป้ออุ๊ยหม่อน แม่อุ๊ยหม่อน อันมีป้ออุ๊ยอุ่น แม่อุ๊ยล่าเป๋นต้น ซึ่งเป๋นต้นตระกูล ป้ออุ๊ยอุ่น แม่อุ๊ยล่าแก้วฟู แล้วก็ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้ว สุริยะตระกูล ญาติปี้น้องตี้ล่วงลับดับขันธ์ไป ได้ส่องฮู้เล็งหันเน่อ แล้วก็ขอบุญกุศลได้ปกปักฮักษา โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ขอหื้อได้อยู่เย็นเป๋นสุข เป๋นร่มโพธิ์ร่มไทรพระศาสนา ได้อยู่กิ๋นอยู่ตานก้ำจูพระพุทธศาสนาไปยืนยาว 199 ขวบเข้าวัสสาเน่อ เอาละ ใผจะอู้จะจ๋าตวยตุ๊ลุงเข้ามาเน่อ ในส่วนของตาง 96 เหลือ 1 นาทีสุดท้าย แต่ก็คงจะอยู่ไปตาง 104 ตาง CM 77 เปิ้นลิงก์ไปเถิง 6 โมง ใผได้ยินตางใดจะอู้จะจ๋าสนทนาร่วมกับตุ๊ลุงยามค่ำยามแลง เข้ามาได้เน่อ 081 783 6540 081 783 6540 ฟังตาง CM ก่อ ฟังตาง 96 ก่อ หรือว่าฟังตาง 104 เมตต๋าแจ้งสัญญาณเข้ามาหื้อกำเน่อ ดักปิ้งวินบอย ไม่มีสัญญาณตอบรับจากเลขหมาย เจริญปอน ป้อเลี้ยง ว่าใดเอ่ย 96 นี่ก็ดังโซ่ๆ เซ่ๆ 104 นี่ชัดดีครับ เออ มันมี 104 นี่ชัดเจนดีเนาะ วันนี้เปิ้นลิงก์หื้อ ลิงก์ไปเถิง 6 โมง อ๋อ ดีละ ดีละ อ๋อ บุญบารมีเน่อ ลิงก์ไปเถิง 6 โมง เจ้า ป้อโควิดเนี่ย ดีดูประเทศไทย บ่ใจ้ว่าประเทศเฮานะ ทั่วโลก ทั่วโลก เปิ้นจัดงานอย่างก็ ขณะวันนี้เปิ้นเขาเริ่มปู๋จาอินทขิล 2-3 ปี๋ก็บ่ได้จัดกั๋น เอ้ย มันจะลบจะล้างไป จัดมหาบดีก็ยังดีละเนาะ เป๋นหยัง ปี๋ เป๋นหยัง ก็เดี๋ยวจ้วยกั๋นไล่ ปี๋นี้มันไปละ แม่ว่า ภาคอีสานเหรอ จิบอกไปว่า ตี้บอกไป หมื่นบอกไปเนี่ย คนนี้เปิ้นก็เป๋นประธานจิไป มันจะขาดไปแบบว่า ลงข่าวอะ เนี่ย ปอเป๋นพิธี เนี่ย ปอเป๋นพิธี โอ้ เนี่ย ขอมาปันป้นเน่อ ฮักษา สาธุ อนุโมทนาบุญตวยเน่อเลี้ยงเน่อ ตะกี้วันนี้ได้กิ๋นอิ่มหนำ โอ้ ของเปิ้นฟังอะนะ เปิ้นจะโทรหาอยู่ อิ่มหนำสำราญเน่อ แบ่งวัดต้นงิ้ว แบ่งวัดดอนชัยตวย อาหาร ได้กิ๋นกั๋นหลายวัด หายแผ่บุญเน่อ ไหว้สาธุ สาธุ สาธุ ครับ ก็โลกปันป้นนะ สาธุ สาธุ ขอบคุณกับป้อเลี้ยงธนวัฒน์ตวย วันนี้ได้โทรเข้ามาร่วม อ้าว สายต่อไป ต๋อนนี้ตาง 96 ถ้าจะหมดเวลาละ หรือว่าเปิ้นจะบัดนี้เดี๋ยวก็ฟังกั๋นไป แต่ตาง 104 ยังมีอยู่ อ้าว อู้จ๋าประสานน้ำไมค์กั๋นไปเนาะ 104 กับ CM 77 ยังลิงก์ต่อ แต่ตาง 96 ถ้าเปิ้นจะตัดก็หมดเวลา เปิ้นก็ตัดได้ อ้าว เจริญปอนแม่ครู ว่าใดเอ่ย ตี้มาตัดเต้นนะเจ้า อยู่ฟังอยู่เจ้า ตี้ไหน 104 กา 96 เจ้า อ๋อ ก็น่ะ เปิ้นว่าต่อไป จ๋นกว่าหลวงป้อเปิ้นจะ เดี๋ยวเราไป 104 จ๋นกว่าหลวงป้อเปิ้นจะอัน ไล่ร่วม สวดมนต์เนาะ สวดมนต์เปิ้นก็จะตัดเข้า ต๋อนนี้ถ้าเปิ้นยังบ่มีเตื้อสัญญาณก็ไปเรื่อยๆ ก็ฟังไปก่อนเนาะ เพราะเวลาปกติมาเถิง 6 โมง แต่ต๋อนนี้เปิ้นย่นเวลาทำวัตรเนาะ สาธุ น่ะ ไปเรื่อยๆ เจ้าหน้าตี้เปิ้นก็ไปเรื่อยๆ จ๋นกว่าสัญญาณจากบนดอยเนาะ เจริญปอน เจ้า สาธุนะเจ้า เอาสายต่อไป เจริญปอน หนองก๋ายครับตุ๊ลุง ยังฟังได้อยู่ 96 ฟังได้อยู่ ได้อยู่ พอดี ฟังได้ตลอด 96 เปิ้นก็จะไปเรื่อยๆ จ๋นกว่าสัญญาณจากบนวัดจะลงมา แม่นครับ ธรรมเจ้าเลยเนาะ สาธุ อนุโมทนาเน่อ หนองก๋ายฟังจาก 96 ชัดเจนดี ตางในค่าย 96 เจ้าหน้าตี้เปิ้นก็จะรอ ถ้าสัญญาณจากบนดอยลงมาก็จะตัดเข้าได้เน่อ ต๋อนนี้สัญญาณบนดอยยังบ่ลงเตื้อ ก็ไปเรื่อยๆ เพราะปกติเวลาของตุ๊ลุงจะเถิง 6 โมง แต่ต๋อนนี้ถ้าหลวงพ่อ หรือว่าตางบนดอยเปิ้นจะทำสัญญา เปิ้นจะทำวัตรก็จะตัดเข้าไป แต่ 104 กับ CM จะอยู่ไปเถิง 6 โมง เจริญปอน เจ้า อัน ไอ้เพียรเจ้า เออ ว่า เจ้า เจ้าจะฮอมอันทอง 300 เจ้า ฮอมปิดทองพระเจ้าเนาะ เจ้า เออ แล้วเจ้าจะหื้อลูกเจ้าโอนหื้อเน่อ ได้เลย สาธุ เจ้า อนุโมทนา ป้อ เจ้า ศรี เจ้า แม่เพียร ชัยพนัส เนาะ เจ้า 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 สาธุ สาธุเน่อ เจ้า เจ้า อนุโมทนา ขอบคุณโยมป้อศรี แม่เพียร ชัยพนัส บ้านก่องขิง หางดง ร่วมโมทนาปิดทอง 300 บาท สาธุเน่อ อ้าว สายต่อไป มีใครฟังอยู่ตี้ไหน วันนี้สามคลื่น สี่คลื่นเน่อ 96 104 CM 77 ใครฟังอยู่ตี้ไหนตางใด จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเน่อ ก็ต๋อนนี้ไปตางวันเสาร์วันอาทิตย์ ก็คงจะได้รับเมตต๋าจากตาง 104 ตวย เปิ้นจะลิงก์สัญญาณ แล้วก็ CM 77 เมื่อเจ๊านี่ก็ฟัง 104 เป๋นประจ๋ำทุกเจ๊า 104 CM 77 วัดหนองก๋าย อันนี้เป๋นแม่ข่ายหลักเมื่อเจ๊า ส่วนตางคลื่น 96 เฮาก็ปะกั๋นวันพฤหัสวันศุกร์ บ่ายโมงเถิงบ่าย 2 ยามแลงก็ 5 โมงเถิง 5 โมงเกิ่ง หรืออาจจะ 5 โมง 40 ใผจะอู้ตวยเข้ามาเน่อ ตี้ฟังจาก 104 กา หรือว่า 96 ซึ่งต๋อนนี้ก็ 96 เดชพระคุณหลวงป้อเปิ้นจะได้นำญาติโยมเฮาไหว้พระ ก็คงจะตัดสัญญาณเข้าไป ถ้าเปิ้นยังบ่ตัดก็ฟังกั๋นไปเรื่อยๆ เน่อ มีแถมก่อ ใผฟังจากตี้ไหนพ่อง เช็คสัญญาณหน่อย เพราะวันนี้สามคลื่น กู้เตื้อนี้จะอยู่คลื่น 96 พอ 5 โมงเกิ่งเฮาก็เลิกกั๋น วันนี้ก็เลยทดสอบเผื่อเวลาเข้ามา พอได้รับแจ้งจากตางของตาง 104 เปิ้นเวลาชั่วโมงว่างมีก็เลยมอบถวาย ตุ๊ลุงได้นำเอาเรื่องราวของอินทขิล ประเพณีเข้าอินทขิล มาอู้มาเล่า กู้เตื้อเฮาไปสานใส่ขันดอก ใส่อินทขิล เข้าอินทขิล เฮาบ่ฮู้ว่าตี้มาตี้ไปมันเป๋นจาใด ยิ่งโดยเฉพาะลูกหลานตานเต้า เยาวชนคนดีรุ่นใหม่ ก็จะบ่ค่อยฮู้ว่าประวัติความเป๋นมามันเป๋นจาใด วันนี้ตุ๊ลุงได้นำเอามาเล่า มาอู้ มาจ๋าหื้อ ก็คงจะเข้าใจ๋ว่า อ๋อ มันเป๋นจาอี้ ทุกอย่างญาติโยมตังหลาย มันจะต้องมีตี้มาตี้ไป อย่างตี้ตุ๊ลุงเกยเล่าหื้อฟังน่ะ มันมีตี้มาตี้ไป เจริญปอนโยมแม่จันเพ็ญ คำโพธา เจริญปอน เออ เจ้าโห เปิ้นเข้าสวดมนต์แล้วแม่ เปิ้น หลวงป้อเปิ้นทำวัตร ได้เห็นขอตางเฟซเจ้า 104 ถ้าจะออกอยู่เนาะ เออ 104 ไปเถิง 6 โมง ก็คงจะอยู่ไปสักกำ อ๋อ มันปิดทองไป เนี่ย มันมีปิดทอง แล้วก็บูรณะเจดีย์ ร่วมอันใดก็ได้ เอาเจดีย์ 300 แล้วปิดทอง 300 เป๋น 600 เนาะ อ๋อ สาธุ อนุโมทนากับแม่เน่อ เจ้า โอนเน่อ ได้เลย จะโอนไปนะเจ้า สาธุ สาธุนะแม่เน่อ เจ้า เจริญปอน อนุโมทนาบุญขอบคุณเน่อ กับแม่จันเพ็ญ คำโพธา แม่เฮีย ตำหนักแม่เฮีย ก็ร่วมโมทนาปิดทองหลวงป้อ 300 บูรณะพระธาตุเจ้าเจดีย์แหม 300 ขออนุโมทนาตวย แม่จันเพ็ญ เออ แม่หยังก่อ แม่จันฟอง ว่าใด เออ จากปงดอน แม่เต็งบน เจ้า แจ้ห่ม ลำปาง ฟังจาก 104 เนาะ เจ้า ชัดเจนดีเจ้า สาธุ ฝนตกก่อตางปงดอนแจ้ห่ม ก็แบบรอบแรกนี่ตุ๊ลุงฟ้าฮ้องไว้ก่อไว้เก่า เออ วอแววอแวเนาะ เจ้า เออ แกงหยัง แกงตุ๊ลุงเน่อ แกงหยังมะแลงนี่ อันอ่อนยำๆ ฮู้อยู่ไฮ่อยู่ อ๋อ อยู่ไฮ่อยู่เนาะ เจ้า ปิ๊ก อ๋อ ละกะ โควิดมันเลยมาตากแดด เออ ปิ๊กได้ละกะ พอจะ 6 โมงโควิดหลับละ เจ้า สาธุ อนุโมทนาเด้อ เจ้า สาธุ ขอบคุณกับโยมแม่จันทร์ฟองละออ บ้านโป่งดอน แจ้ห่ม ลำปาง ฟังจากคลื่น 104 104 เฮานี่ก็ไปไก๋นะ ปู๊นแผวแจ้ห่ม ลำปาง แผวตางเจียงฮาย เถิงอยู่ ฮับได้อยู่ แม่จันทร์ฟองนี่ฟังตลอด เมื่อเจ๊าก็ฟัง ขอบคุณโยมแม่จันทร์เพ็ญ คำโปธา คำเน้อ ร่วมโมทนาบุญกับป้อเลี้ยง เจ้าภาพเจ้าศรัทธาเก๊า ร่วมปิดทองพระเจ้าตันใจ๋ 300 แล้วก็บูรณะพระธาตุเจ้าเจดีย์แหม 300 โดยเฉพาะพระธาตุเจ้าเจดีย์เฮา ก็ทีแรกทาสีไป เปิ้นคิดอั้น แต่เดี๋ยวนี้ก็ปรึกษากับโยมป้อเลี้ยงบุญส่ง เปิ้นเป๋นเจ้าของ เปิ้นเป๋นเจ้าภาพเจ้าศรัทธาเก๊า เปิ้นก็ยินยอมยกยอปอปั้นหื้อ เอาต้านเจ้าว่าเน้อ อันใดมันจะงามจะดี มันบ่กุ้มบ่ปอก็จ้วยกั๋นบอกกั๋นไป ต๋อนนี้เปิ้นก็จะร่วมสมทบเข้ามาแหม จากตี้ตึงหมดตึงมวล ตี้ได้ฮ้อยได้ฮอมมานี้ นับตั้งแต่ปิดทองพระเจ้าบนวิหาร ลงมาปิดทองพระเจ้าตันใจ๋ มาปิดทองบูรณะพระธาตุเจ้าเจดีย์แหม เบ็ดเสร็จก็ล้านป๋ายแล้วเน้อ ล้านป๋ายละ ล้านกว่าบาทละ ยังบ่เต้าเต้านั้น ปวารณา ถ้าได้เตได้แป๋งกุฏิ ก็จะฮ้อยจะฮอมแหม เป๋นเก๊าเป๋นกั๋นหื้อแหม ต้องขออนุโมทนาเป๋นอย่างยิ่งเน้อ กับโยมป้อเลี้ยงส่ง แม่เลี้ยงนาง หรือว่าป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ตวย ใผฟังอยู่ตี้ไหนตางใด ง่อมเหงา ยามค่ำยามแลง เยียะกิ๋นเยียะว่าไปตวยก็ก๋ำโทรศัพท์เน้อ อู้จ๋ากั๋นกับตุ๊ลุง ก็เดี๋ยวเฮาก็ได้ร่ำได้ลากั๋น ก็คงบ่เถิง 6 โมงเน้อ เพราะว่าวันนี้บ่ได้ตั้งตั๋วดี บ่ได้เตรียมข้อมูลนัก เตรียมปอเหมาะแก่เวลา วันนี้เอาเรื่องของอินทขิลมาอู้มาจ๋า เสียดายเนาะ เฮาบ่ได้ไปไหว้ไปสาไปใส่ขันดอกกู้เตื้อนี่ โอ้ ยามค่ำยามแลงก็ดี เมื่อมื้อวี่เมื่อวันก็ผู้เฒ่าผู้แก่ละหลั่งทั่งไหลกั๋นไปใส่ขันดอก เดี๋ยวนี้เงียบ เมืองเจียงใหม่เหมือนอย่างเมืองร้าง 9 โมง 10 โมงดักปิ้ง อาหารก๋านกิ๋น ป้อก๊านายขาย กู้เตื้อเปิ้นนั่งกิ๋น บ่าเดี่ยวก็บ่ได้กิ๋นละ บ่ได้นั่งละ เปิ้นบ่หื้อนั่ง ซื้อไปกิ๋นบ้าน ไปปอกฎต่างๆ เปิ้นก็ออกมา ก็เปื้อความปลอดภัยของหมู่เฮาตังหลายเน่อ ตางราชก๋านบ้านเมืองเปิ้นก็บ่ใจ้ว่าใค่ทำ ใค่หื้อเศรษฐกิจไปดีๆ ใค่หื้อบ้านเมืองร่มเย็นเป๋นสุขเหมือนกั๋น แต่ว่าเมื่อมันเกิดโรคจาอี้ ซึ่งเฮาบ่หันตั๋ว ถ้ามันลอยมาอย่างควันนี่ก็ปอจะฮู้ แต่อันนี้มันบ่หัน ก็ต้องป้องกั๋นกั๋นไว้ ก็ดูแลกั๋นตวย มีอยู่ก่อเอ่ย ใผฟังตางใดก็โทรเข้ามาเน่อ เจริญปอนป้อเลี้ยง ครับ อันน่ะ เจ้าป้ออย่างนั้นว่านะ มันติดเจ้าป้อแต่หลอกง่ายเปิ้นน่ะ ประเด็นเนี่ย กั๋วกั๋นหมดทุกหมดเสี้ยงอะ เจ้าป้อโควิดอะ เจ้าป้ออย่างนั้น เจ้าป้อโควิดนั่น เจ้าป้อโควิด นั่นน่ะ ให้ฟังเพลงหน่อยนะท่าน วันนี้บ่ได้เตรียม วันนี้บ่ได้ วันนี้บ่ได้เตรียม กะเดี๋ยววันติ๊ดก่อน กู้เตื้อ กู้เตื้อมันเกิ่งชั่วโมง วันนี้มันชั่วโมง กะเดี๋ยวพูกก็เตรียมข้อมูลใหม่ ชั่วโมงหลังจะเป๋น ครับ ขอบคุณ ปี๋นี้พระโค ปี๋นี้พระโคขี่โควิดมา นั่นน่ะ นั่นน่ะ ไปเรียนดูทั่วโลกมาลงกั๋นเนี่ย ถ้ารอบสามนี่ก็หนักเลยเปิ้น โอ้ย เป๋นหยัง กะเดี๋ยวได้ฉีดยากั๋นก็หายละ ยาเริ่มมาแล้ว เป๋นหยังละ สาธุ อนุโมทนา นอนหลับฝันดีเด้อ สาธุ บุญฮักษา สาธุ บุญฮักษา เจ้าป้อโควิดเนี่ย ปี๋นี้พระโคขี่โควิด เสด็จมาจากปู๊น อู่ฮั่น ดั้นด้นไปแวะเมืองหั้นหน่อย แวะเมืองหน่อย ก็เดี๋ยวเข้าขี้คร้านแวะแหง หื้อหมด สหรัฐเอย เบลเยียมเอย ลาวเอย ทุกประเทศทั่วโลก ปะโต อินเดียก็ไปดีอินดู ต๋ายยังกับเป๋นก๋อง เป๋นก๋องเผากั๋นนะ แต่ก็เป๋นสัจธรรมเนาะ เกิดมาแล้วไม่พ้นความต๋าย แต่ขอหื้อมันไปดีไปงาม จะไปไปจะอี้ ไปจะอี้ไม่อยากไป ไปบ่ได้หันหน้าปี้หน้าน้อง บ่ได้สั่งบ่ได้ลานี่ บ่คัดเต้าใด แต่ก็หลบไปบ่ได้ แต่อดเอา อีกสักระยะนึ่งมันก็ไป จ้วยกั๋นดูแลตั๋วเก่าเฮาไว้ มีแถมก่อ ถ้ามีก็เข้ามาเด้อ เวลาขณะนี้ 17 นาฬิกา 42 นาที เดี๋ยวตุ๊ลุงจะอยู่ได้แหม 3 นาทีเน่อ คงบ่เต๋ม แต่ว่าวันพูกถ้าตาง 104 ถ้าตางซีเอ็มเปิ้นลิงก์ 1 ชั่วโมงก็เดี๋ยวได้หาข้อมูล เตรียมความพร้อม วันนี้เตรียมความพร้อมเกิ่งชั่วโมง แต่มันได้เพิ่มเวลาขึ้นมา ก็เลยเหลือเวลาสักซาวอู้จ๋ากับญาติโยมศรัทธาเนาะ เป๋นขวัญเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น เจริญปอน ฮัลโหล ไหว้สาเจ้า เออ จากตี้ไหน หรี่วิทยุกำ ว่าจาใด ห้วยบ่อทองดอยสะเก็ด ห้วยบ่อทองดอยสะเก็ด มิตรรักแฟนรายการเนาะ เจ้า ฟังอยู่เน่อ เออ แต่เจ๊าได้ 3 บาท แม่แลงนี่ใส่กี่บาทก่อนทำอะ เจ้า เมื่อเจ๊า 3 บาท แม่แลง 2 บาท เอาวัน 5 บาทก็เอาละ ยุคโควิด เจ้า ยุคโควิดนะ เอา 5 บาทก็ปอละ สาธุ เออ อนุโมทนา สาธุ จากห้วยบ่อทอง ห้วยบ่อทอง มาปะวังสิงห์คำ คำกับทองเปาะกั๋นเนาะ เออ ม่วน อ่ะ แถมสักสาย มีก่อ แถมสักสายสุดท้ายเข้ามา ถ้าบ่มี เดี๋ยวตุ๊ลุงจะได้ล่ำลากับญาติโยมศรัทธาเนาะ เดี๋ยวก็ต้องทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์ยามค่ำยามแลงต๋ามปกติ มีก่อ ถ้าบ่มีก็จะได้ขอล่ำขอลาเนาะ เดี๋ยววันพูกก็ตั้งหลักดีๆ วันพูกต้านอาจ๋ารย์พระครูสมุห์วิศวัตรก็คงจะบ่มีรายการอื่นก้า ถ้ามีรายการอื่นก็บ่เป๋นหยัง ตะกี้เช็คกับเปิ้นบอกว่าว่างตั้งแต่ 5 โมงมาเถิง 6 โมง เออ 4 โมงเถิง 6 โมง ก็เปิ้นก็เลยลิงก์เพลงบรรเลงตี้ตุ๊ลุงเปิด ม่วนเหมือนกั๋นลอ มีรายการอื่นคันนอนฟังดนตรีแห่ประยุกต์นะ ก็ม่วนไปแหมแบม วันนี้ก็ขอนำรายการจากป้อออกแม่ออกศรัทธานาบุญเฮาไปก่อนเนาะ เถิงได้ฮับฟัง ขอขอบคุณตางต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ จากสถานีวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และต้านผู้อำนวยการต้อม สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา และก็ตางสถานีวิทยุคลื่น 96 เมกะเฮิรตซ์ ซึ่งได้มอบถวายเวลาหื้อกับรายการ วันนี้อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ ตุ๊ลุงในวัง ขอนำรายการจากญาติโยมไปก่อนเนาะ ขอหื้อบุญกุศลฮักษาทุกท่าน อยู่ดีมีสุข ป๊นห่างไกลจากโรคภัยไข้เจ็บเนาะ วันนี้ยังปะโต๊ะป๊นเคราะห์หายนาม ตะกี้ลืมเล่า ต่อแหมหน่อย นั่งอันก่ำลังโทรศัพท์สั่งก๋านดีๆ เอ้า ก็ว่าอะหยังมาจี้ขี้ปุ๋ม แล้วก็มือหม้อเนาะ ไม่ใช่อะหยังปี้กับเมียมือนี่นี่นู่นนี่เข้าไป เอามาฟั่งมาผ่อในห้อง แก้ลื้อผ่อเป๋นว่าแมลงป่อง แมลงป่อง จี้ขี้ปุ๋มต๊องน้อยนี่ จิ๊ด เฮาก็บ่เกยเกิดใหญ่มา อายุปอจะ 60 นี่บ่เกยสักเตื้อ พ่องกับว่าปะโต๊ะปิ๊ดมันแฮงเนาะ มันตึงออกปากออกคอปู้นน่ะ พอดีป้อเลี้ยงส่งมาปะใส่ ป้อเลี้ยงก็ดับปิ๊ดหื้อ หายแซบเฮา เมื่อกี้ป้อเลี้ยงโทรมาถาม เป๋นใดพ่อง ไม่เป็นไรเลย พะเต้า สุดยอด เดี๋ยวต้องสืบละคาถานี่นะ มีบ่หือบ่อื้อบ่ฮ้อนบ่เจ็บสักอย่าง บ่ได้ ปกติธรรมดา บ่มีไอ้จ้ำ มีเสี้ยไปเปิดผ่อตะกี้ก็ไม่มีอะไร เออ อันนี้ก็บุญบารมีปกปักฮักษา ก็อยู่ดีมีสุข นอนหลับฝันดีเหมือนกั๋น กู้คู่กู้คน จุผู้จุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง